హాయ్ ఫ్రెండ్స్, మైక్రోవేవ్ టచ్ ప్యాడ్ పని చేయట్లేదు అనమాట. చూద్దాం. సప్లై అయితే ఇచ్చినాం కదా ఫ్రెండ్స్. ఇప్పుడు వాటర్ పెడదాము. వాటర్ పెడితే డోర్ ఓపెన్ చేద్దాం. డోర్ ఓపెన్ చేసి వాటర్ డైరెక్ట్ కనెక్షన్ ఇచ్చినాం అనమాట. బోర్డు తోటి సంబంధం లేకుండా డైరెక్ట్ కనెక్షన్ ఇవ్వడానికి ట్రై చేస్తున్నాము. చూద్దాం. ఆన్ చేసిన చూడండి ఫ్రెండ్స్, సౌండ్ వస్తుంది. ఆన్ చేసిన చూద్దాం. ఇమీడియట్గా అసలు ఆన్ అయితే గరం అయితే అనమాట ఓవెన్లో. ఇప్పుడు ఓపెన్ చేస్తున్నాను. నేనే కెమెరా పట్టుకున్నా కాబట్టి చూడండి, పొగలు వస్తున్నాయి. మీకు అర్థం కనిపిస్తుందో లేదో బయటకు తీసి చూపిస్తాను. ఇట్లా ముందే చెక్ చేసుకోవాలి ఫ్రెండ్స్, గరం అవుతుందా లేదనేసి. ఇన్ కేస్ మనం టచ్ ప్యాడ్ మొత్తం చేసిన తర్వాత గరం అవ్వలేదనుకోండి, అప్పుడు మళ్ళీ వేరే స్పేర్ వేయాలి. అది కస్టమర్కి డబుల్ అమౌంట్ అవుతుంది, చాలా సఫర్ అవుతుంది. కాబట్టి మొత్తం చెక్ చేసుకున్న తర్వాతనే వర్క్ స్టార్ట్ చేయాలి. చూడండి ఫ్రెండ్స్, వర్క్ మొత్తం అయిపోయింది. ప్రతి ఒక్క బటన్ చేసేసినాం అనమాట. క్లియర్గా మీకు సౌండ్ వస్తుంది. ఇంతకుముందు అయితే ఏ బటన్ కూడా పని చేయకపోయేది. సో ప్రతి ఒక్క బటన్ మనకు ఇప్పుడు వర్క్ చేస్తుంది. డైరెక్ట్ స్టార్ట్ బటన్ కూడా పనిచేస్తుంది. ఇంతకుముందు ఇట్లా వర్క్ ఉందన్నమాట. మనకి టచ్ ప్రాబ్లం ఉండే. సో అయిపోయింది ఫ్రెండ్స్. థ్యాంక్ యూ. నచ్చితే లైక్ చేసుకోండి. ఏదైనా డౌట్స్ ఉంటే కూడా కామెంట్ పెట్టండి, రిప్లై ఇస్తాను ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్.